నవీన్ గ్రాడ్యుయేషన్ పూర్తి చేసి తన ఇంటికి తిరిగి వచ్చాడు. అతను తలుపు తట్టగా ఒక అందమైన స్త్రీ తలుపు తెరిచింది. ఆమె మీరు ఎవరు? ఆమె అతని గురించి ఆరా తీస్తుంది. ఆమె వయస్సు 25 నుండి 30 సంవత్సరాల మధ్య ఉంటుంది. ఎందుకో నవీన్ కొన్ని సెకన్లు మాట్లాడలేకపోయాడు. ఎందుకంటే ఆమె చాలా అందంగా ఉన్నది. నవీన్ ఆమెకు, ఇది నా ఇల్లు, నేను కుమార్ కొడుకుని. అప్పుడు అతను యజమాని కుమారుడని ఆమె గ్రహించి అతని ఇంటికి స్వాగతం పలికింది. నవీన్ తన తల్లిదండ్రులను కలుసుకుని, నేను ఇప్పుడు గ్రాడ్యుయేషన్ పూర్తి చేశానని చెప్పాడు. అతని తండ్రి అడుగుతాడు, తరువాత ఏమిటి? నేను రాబోయే 6 నెలల్లో వ్యాపారాన్ని ప్రారంభిస్తున్నాను. ఇప్పుడు నేను దాని గ్రౌండ్ వర్క్ చేయాల్సి ఉంది అని నవీన్ చెప్పాడు. నవీన్ తల్లి సరే, ఇప్పుడు డిన్నర్ చేద్దాం అని చెప్పింది. డైనింగ్ టేబుల్ వద్ద కూర్చున్న వారిద్దరికీ బంధువుల నుంచి ఫోన్ వచ్చింది. బంధువుల మధ్య గొడవ ఏమైందో నేను, మీ అమ్మ చూస్తాం అని నవీన్ తండ్రి నవీన్తో చెప్పడంతో కారులో వెళ్లారు. నవీన్ డైనింగ్ టేబుల్ దగ్గర కూర్చుని ఉండగా పనిమనిషి వచ్చి అతనికి నీళ్లు, అన్నం వడ్డించింది. ఆమె వడ్డిస్తున్నప్పుడు నవీన్ ఆమె అందాన్ని గమనిస్తాడు. ఆమె జుట్టులో మల్లెపూలతో చక్కటి శరీర ఆకృతిని కలిగి ఉంది. దాని వాసన నన్ను శృంగారభరితంగా నడిపిస్తుంది. మీకు ఏదైనా అవసరమైతే సిగ్గుపడకండి. నీకు ఏమైనా కావాలా? అని ఆమె అడిగింది. పర్వాలేదు అని నవీన్ సమాధానం ఇచ్చాడు. అప్పుడే బయట వర్షం కురుస్తుంది. అయ్యో, ఇప్పుడు నేను ఇంటికి ఎలా వెళ్తాను అని పని మనిషి ఆలోచిస్తోంది. అప్పుడు నవీన్ పర్లేదు, ఈరోజు రాత్రి ఇక్కడే ఉండమని పనిమనిషికి చెప్పాడు. సర్లే, ఇవాళ ఇక్కడే ఉంటానని పనిమనిషి చెప్పింది. అప్పుడే నవీన్ మనసులో, ఈ రాత్రి ఆమెతో ఎంజాయ్ చేయాలని ఉంది అని ఆలోచిస్తున్నాడు. రాత్రి భోజనం ముగించి నవీన్ పనిమనిషిని నీ పేరు ఏమిటి, ఎక్కడి నుండి వచ్చావు అని అడిగాడు. నా పేరు దేవిక. మేము గ్రామంలో నివసిస్తున్నాము. నా భర్త దుబాయ్లో పనిచేస్తున్నాడు. మీకు పిల్లలు ఉన్నారా అని నవీన్ అడిగాడు. పనిమనిషి బాధపడుతూ అవును, నాకు ఒక కూతురు ఉందని చెప్పింది. అప్పటివరకు బాగా ఉన్న తన మొహం నేను ఆ ప్రశ్న అడగగానే మారిపోయింది. ఏమైంది అని నేను ఆమెని అడిగాను. పనిమనిషి తన గుండెలో ఉన్న బాధ నవీన్కి చెప్తుంది. ఇలా మాకు ఉన్నది ఒకే ఒక్క కూతురు. తను పుట్టినప్పుడు ఒక గుండె సమస్యతో పుట్టింది. వైద్యం చేయించడానికి మా దగ్గర డబ్బులు లేవు. అందుకే నా భర్త దుబాయ్లో, నేను ఇక్కడ మీ ఇంట్లో పనిమనిషిగా పనిచేస్తున్నాము. అలా వచ్చిన డబ్బులతో తనని బతికిస్తున్నామంది. ఇప్పుడు తను ఎక్కడుందని నవీన్ అడిగాడు. ఇప్పుడు తను మా అమ్మ దగ్గర ఉంది. తనతో ఆడుకుంటుంది. మేము ఏమి చేసినా, ఎంత కష్టపడ్డా అది మా కూతురు కోసమే అని పని మనిషి నవీన్తో చెప్పింది. అప్పటివరకు నవీన్ ఆమె అందాన్ని చూశాడు, కాని ఆమె మనసులో ఉన్న బాధను చూడలేదు. నేను ఈవిడ గురించి తప్పుగా ఆలోచించానని నవీన్ బాధపడుతున్నాడు అతని మనసులో. అప్పుడే నవీన్ ఒక మాట అనుకుంటాడు, నాకు వచ్చే బిజినెస్ డబ్బులు కొంత వాటాన్ని సేవా సంస్థలకు వాడుతానని. దీంతో అన్నం లేని వారికి అన్నం, చదువు లేని వారికి చదువు అందుతుంది. అలాగే వాటితో పాటు నాకు కాస్త పుణ్యం కూడా దొరుకుతుంది. అప్పుడే వర్షం ఆగిపోయింది. పనిమనిషి తన ఇంటికి వెళ్తున్నప్పుడు నవీన్ తనతో ఒక మాట అన్నాడు. నువ్వు ఏమీ బాధపడకు, నీకు ఎలాంటి సహాయం కావాలన్నా నేను మీకు అన్న తమ్ముడు లాంటివాడిని, నా వంతు సహాయం చేస్తానని చెప్పాడు. ఈ కథలోని నీతి ఏమిటంటే, మన ఆలోచనలు మనల్ని మారుస్తాయి. మీకు ఈ కథ నచ్చితే లైక్ చేయండి, షేర్ చేయండి మరియు సబ్స్క్రైబ్ చేయండి. ధన్యవాదములు.